พี่น้อง พ่อเอ๊ะ ผู้บริหารระเบียบวาทะศิลป์ ลาวโพสต์ถึงทหารหาญว่าจั่งซี้ล่ะ พี่น้องเอ๋ย ถ้าวันไหนกระทรวงกลาโหมจัดงานปูนบำเหน็จประดับยศให้กับทหารกล้าที่ไปปกป้องอธิปไตย ระเบียบวาทะศิลป์ยินดีที่จะไปร่วมแสดงให้ฟรี มื้อใดทหารกระทรวงกลาโหมจัดงานปูนบำเหน็จประดับยศนายสิบ นายจ่า นายร้อย จัดงานมื้อใดล่ะ ระเบียบสิไปฉลองให้ฟรีเลย สิไปเล่นให้ฟรีเลย ปะโถ สุดยอด คนตบมือให้รัวๆๆ คนกดไลค์ กดแชร์กันกระหน่ำ พี่น้องเอ๋ย เป็นน้ำใสไมตรีจิตใจอันดีงามของบรรดาศิลปินหมอลำเฮา ที่มีต่อประเทศชาติ มีต่อทหารหาญ พี่น้องเอ๋ย บัดยามเพิ่นประดับยศ เพิ่นก็ต้องมีแนวเสพแนวงานแม่นบ่ เอาระเบียบนี่นะไปงาน อีพ่อข่อยเอ๋ย บัดนี้หลังจากอีพ่อเอ๊ะเขียนไป โพสต์ไป ผู้ใหญ่บ้านฟินแลนด์ก็มาเม้นว่า โตเกียวไปด้วยจ้าทั้งวง โตเกียวก็สิไปเทิงวงคือกัน ถ้าทหารจัดงานมื้อใดเด้อ ปูนบำเหน็จยามใดเด้อ ประดับยศให้ทหารยามใดเด้อ ระเบียบก็สิไป ผู้ใหญ่บ้านฟินแลนด์ก็ไปเบิดวง โอ้ย สุดยอด สุดยอด ตบมือรัวๆ ตบมือรัวๆ พี่น้องเอ๋ย เป็นกำลังใจให้ทหารหาญเนาะ ผู้เพิ่นเป็นรักษาอาณาเขตประเทศชาติ เป็นวีรบุรุษของปวงชนชาวไทย หรือว่าผู้ที่เพิ่นสูญเสียอวัยวะเนาะ ขาขาดก็มี พิการหม่องนั่นหม่องนั่นนี่ก็มี เหยียบกับระเบิด ซุมเขมรมันมาวาง ความจริงนั่นตามข้อตกลงเขาให้เลิกวางละเด้ กับระเบิดเลิกวางแล้ว พี่น้องเอ๋ย เพราะว่ากับระเบิดนี่มัน ถ้าแม่นมันบ่ระเบิด มันสิฝังอยู่ในนั้นไปฮอดเส้นลูกเส้นหลาน มันอันตรายไปฮอดเส้นลูกเส้นหลาน เขาก็เลยห้ามวาง แล้วเขมรมันมาวางหาพ่อหาแม่มันหยังพุ้นนี่ คันวางเฮาไทยเฮาไปเหยียบ ไปลาดตระเวนไปเหยียบ มันก็ว่าระเบิดเก่า ระเบิดเก่าโคตรพ่อโคตรแม่มันติ สุหวงแต่ขวมหัวมาวางหนึ่งนั่นน่ะ ตัวปิดตัวเป็ดตัวเล็ดตัวท่านิสัยบ่ดี เฮ็ดให้ขาขาดหลายวันเนาะ ตั้งแต่กี้น่ะพี่น้องเอ๋ย ชั่วซ้ำนำมาก่อนให้ บัดนี้เพิ่นก็ปูนบำเหน็จให้เป็นยศนั่นยศนี่ ยศสูงๆขึ้นไป คันแม่นจัดงานมื้อใดระเบียบสิไปเสพไปงานให้ฟรีเด้อ ผู้ใหญ่บ้านฟินแลนด์ก็สิไปให้ฟรีเด้อ เป็นการแสดงน้ำจิตน้ำใจอันดีงามให้แก่ทหารหาญผู้รักษาอาณาเขตประเทศชาติ ประเทศชาติพี่น้องเอ๋ย ให้ยศเพิ่นสูงๆโลด อู้ หลุดตนชาติอยู่ ลูกหลานทหารนี่ก็ได้ ผู้ขาขาดก็ได้ ผู้ล้มเสียหายตายเสียจากก็ได้ ผู้ลางคนน่ะ โอ้ย หวังแต่เป็นทหารเกณฑ์พี่น้องเอ๋ย บ่ทันได้เข้าขวบปีซ้ำ ผู้ลางคนได้ไปจับปืนยิงแล้ว โอ้ย หลุดตนชาติอยู่ อีหล่าบักหล่าเอ๋ย บักหล่าคำแพงอีพ่อข่อยเอ๋ย โอ้ย ให้ตัวฮุ่งเฮียงเหลียงเหลี่ยมเด้อ ผู้ยังอยู่ก็ได้ ให้เจริญเจริญขึ้นไปเรื่อยๆเด้อ ผู้ยังอยู่นำชายแดนอยู่ก็ได้ ให้รักษาชีวิตให้อยู่รอดปลอดภัยเด้อ ประชาชนคนไทยนี่ขอบใจขอบพระคุณหลายๆ พี่น้องเอ๋ย นี่ล่ะยามแสดงหนังนั่นน่ะ ให้ทหารน้อยๆ เขาเจ้าได้รับบทรับบาทเป็นพระเอกแน่ เฮ้ย น้อยจะสิเอาทหารใหญ่ๆมาเป็นพระเอกหลาย ลางเทื่อไปฆ่ารบศึกนั่นศึกนี่ แล้วเอาแต่นายร้อยนายพันมาเป็นพระเอก ความจริงผู้รบอีแท้ๆแม่นผู้ใด เฮ้ย ทหารยศน้อยๆ เว้าส่ำนี้ล่ะ เว้าหลายบ่ได้ เว้าหลายบ่ได้ ส่ำนี้ล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ